在微博上面又看到人家写，咁啊我觉得是一件很开心的事咯。这个时候应该是他最幸福的时候。嗯，几时轮到你啊？祝福一定祝福的呢、这个。几时到你？咦，未嗱，暂时未有啊，大家放心，暂时未有。咁几时有我未知啊，有咗大家都会知噶。即系点计划都好咧，有时我哋因为而家我哋嘅工作量系好大嘅，我哋两个都系社会飞，我今日飞到香港，咁佢系英国飞翻北京，我听日飞新西兰，佢又飞巴黎，咁可能。等我哋呢排忙完呢排，大家多啲時間相處嘅時候。